자, 시청자 여러분 반갑습니다. 문달입니다. 자, 오늘은 신규 트랙이 등장해서 신규 트랙을 한번 달려보려고 하는데요. 이 신규 트랙 같은 경우는 사막 울렁울렁과 월드 파리 에펠탑 다이브와 월드 뉴욕 대절주가 있습니다. 오늘은 이 세 맵을 달려가지고 일렉킬 수 있는 이 세 개 보상, 그 다음에 이 K코인까지 한번 노려보는 시간을 가져보도록 하겠습니다. 바로 달려보죠. 고고. 일단은 이 맵을 제가 처음 하기 때문에 실력이 안 좋더라도 양해 한 번씩 부탁드리도록 하겠습니다. 바로 가보시죠. 바로 달려볼게요. 오케이, 좋크요. 바로 이쪽에서 일단 한번 인코스 손 넘네요. 오케이, 일단은 이쪽에서 이렇게 가가지고 한번, 그다음에 두 번 한 다음에 하나, 그 다음에 한 번 투하 한 다음에 투하. 야, 맵 왜 이렇게, 야, 맵이 왜 이렇게 진짜 계속 돌고 돌고 또 돌고 또 돌고 그래가지고 굉장히 맵이 재밌는 느낌이 들긴 하네요. 이렇게 하면 한 바퀴가 벌써 끝나고요. 한 바퀴당 40초 정도 걸리는 것 같아요. 이 베타를 제가 한번 다시 새로 한번 만들어 보도록 하죠. 그래도 제가 이 맵을 처음 치고는 좀 괜찮았지 않을까요? 괜찮았다면 밑에 한번 그거 한 번씩만 부탁드리도록 하겠습니다. 좋아요. 좋고요. 일단은 오케이, 바로 좋고요. 그 다음에 인코스 한번 타주고, 그 다음에 인코스 한번 더 타주고, 그 다음에 진짜 이거 40초 실패. 마지막 바퀴는 제가 40초를 갈아엎어 보도록 하죠. 바로 일단 달려볼게요. 일단은 오케이, 일단은 나이스. 일단 좋고, 그 다음에 이쪽에서 하나, 그 다음에 둘, 그 다음에 셋, 그 다음에 네 개까지는 못 맞고 그래도 괜찮은 느낌이 한 번씩 들고 있죠. 괜찮아요, 느낌. 그 다음에 인코스 한번 달려주고, 그 다음에 이쪽에서 한번 톡 했는데 이건 남은 거 아니냐고 하지만 신기록 떴고요. 2분 3초. 나 일단은 여기에 몇 춘지를 모르겠는데 그래도 잘 달린 것 같습니다. 그러면 바로 두 번째 맵은 월드 파리 에펠탑 다이브 바로 한번 달려보도록 하죠. 오케이, 이 맵 같은 경우에는 스피드전으로 나왔을 거고요. 이 맵 같은 경우에는 좀 빌드가 필요한 맵입니다. 일단 바로 달려보도록 하죠. 일단은 여기서 일단 이쪽에서 이쪽 왼쪽으로 가서 인도 빌드 한번 써주는데 제가 처음이라고 말 안 했나요? 죄송합니다. 이쪽에서 일단 이렇게 가주고, 그럼 이렇게 와준 다음에 이쪽에서 펑! 일단 한번 해주고요. 그 다음에 떨어져서, 그 다음에 일단은 부서 한번 한 개 모아주고, 그 다음에 이쪽에서 어느 쪽으로? 바로 왼쪽으로 달려주시면 됩니다. 이렇게 왼쪽에서 이렇게, 그 다음에 또 한 번 왼쪽이 빠르다고 하더라고요. 제가 몇 번 보니까. 이렇게 해서 여기도 왼쪽이고요. 바로 일단은 이쪽에서 한번 끌어주고, 그 다음에 이쪽에서 또, 그 다음에 인커스, 그 다음에 이쪽에서 한번, 그 다음에 이쪽에서 어떻게 가냐면요, 바로 왼쪽으로 갔다가 부스터 모아주고 이쪽으로 왔다가 바로 일단은 지름길이 있는데 제가 처음이어가지고 지름길을 못 타요. 두 바퀴 때는 한번 지름길 한번 노려보도록 하겠습니다. 좋고요. 일단은 나쁘지 않고요. 부스터로 인도빌드 하지만 실패. 조금 아깝게 실패했긴 했지만 아까 떨어진 곳에서 이렇게 하니까 굉장히 잘 된 것 같네요. 좋고요. 바로 일단 이어서 일단 이러면 부스터 하나 모여지고요. 그 다음에 이쪽에서 바로 부스터로
빠른 전환 일단 해주고요. 그 다음에 좋고요. 이쪽에서 인코스 한번 타주고 이쪽에서 일단 오른쪽으로 가도 왼쪽으로 와주고요. 그 다음에 일단은 이쪽에서 일단은 2분 한 38초 정도는 나올 것 같은데 베타로 일단은 저거 베타 기록을 보면은 일단 이쪽에서 인코스로 한번 와준 다음에 이쪽에서 이건 남은 거 아니냐고요. 이쪽에서 이렇게 가서 그다음에 한번 탁 해주고 그다음에 이쪽에서 인커스 실패. 그 다음에 이쪽에서 마무리하면은 아까보다는 더 좋게 기록이 잘 나왔네요. 그러면 바로 세 번째 맵 같은 경우에는요, 나 계속 신기록이 뜰 수밖에 없어요. 제가 오늘 처음 달리는 거라고 했잖아요. 마지막 맵은 월드 뉴욕 대주주고 이 맵 바로 한번 달려보도록 하죠. 오케이, 이 맵도 진짜 제가 처음 보는 맵이에요. 이게 중카는 있을지도 모르겠지만 일단은 이 맵은 제가 중카 한 번도 안 해봤기 때문에 이 맵도 뭔지 몰라요, 저. 그렇기 때문에 일단은 잘 못 달려도 양해 말씀드리도록 하겠습니다. 오케이, 나이스. 일단 이렇게 잘 왔고요. 그 다음에 이쪽에서 그 다음에 저 표지판만 보고 잘 갈게요, 저는. 그 다음에 이쪽에서 인코스로, 그 다음에 이쪽에서 한번, 그 다음에, 이 맵 같은 경우는 한 바퀴 맵이고, 베타 기록이 1분 35초이기 때문에, 페이크 쳤네요. 저게 그런데 진짜 그걸 수도 있어요. 뉴욕을 진짜 질주하는 느낌이 들긴 하네요. 그 다음에 가운데로 가가지고 저기서 인코스 그 다음에 하나 더 채워주고 그 다음에 진짜 대질주하고 있어요. 지금 완전 대질주예요. 지금 그 다음에 이 영상이 올라갈 때쯤이면 카트라이더 러시 플러스가 1주년을 맞이한 날이 될 것 같거든요. 그래가지고 굉장히 좋은 게임이었고 굉장히 나쁘지 않은 게임이었다고 볼 수가 있겠습니다. 근데 저 어디 온 거예요? 이쪽으로 이렇게 달려줘가지고 이제 베타 기록 딱 떴고요. 그 다음에 일단은 한 바퀴 맵이기 때문에 굉장히 길어요. 굉장히 이게 맵이 길기 때문에 굉장히 장거리로 달려야 될 것 같네요. 오케이, 이쪽에서 인코스 한번 타주고 그 다음에 이쪽에서 인코스 그 다음에 이쪽에서 팍 하면은 너무 쉽게 들어왔습니다. 이렇게 해서 가장 좋은 기록도 이맵 월드 뉴욕 대질주네요. 그래도 나쁘지 않은 기록이었던 것 같습니다. 그래가지고 일단은 쏠쏠하게 보상 411 372 343 그 다음에 이것까지 받으면서 900개 달성에 성공했습니다. 자, 이렇게 해서 일단은 사막 울렁울렁과 월드파리 엘페탑 다이브랑 월드 뉴욕 대질주 한번 달려봤는데요. 굉장히 신맵치고는 굉장히 재밌고 굉장히 쉬운 편에 속하는 것 같아요. 다 1분 대가 떨어지지도 않고 있고 그래가지고 굉장히 재밌는 경기였던 것 같은데요. 오늘 가장 재밌었던 월드 뉴욕 대질주 한번 영상 보시면서 오늘 영상 마치도록 하겠습니다. 영상 재밌게 보셨다면 구독과 좋아요 알림 설정 한 번씩만 부탁드리도록 하겠습니다. 그러면 다음 영상 때 봬요. 맘바.